បាទជម្រាបសួរអរលោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់អានជួបគ្នាទៀតនៅក្នុងនាទីសិលាខ្មែររឿងគុកគ្មានអាគារដែលផ្អែកលើជីវិតពិតរបស់លោកសាស្ត្រាចារ្យគីមមះគួយកាលពីថ្ងៃមុនខ្ញុំអានដល់ត្រង់នេះបាទការកាត់ដើមដំបងមិនមានបញ្ហាទេបញ្ហានៅត្រង់អូសដើមដំបងឆ្លងទឹកស្ទឹងឯបាទស្ទឹងនោះទៀតមានសិតតែថ្មរដឹបរដឹបជាហេតុនាំឲ្យវិបាកដើរឆ្លងបំផុតការអូសដើមដំបងមួយដើមមួយដើមទម្រាំបានដល់រទេះវិញគឺសែនវិបាកដោយតាក់នឹងថ្មជន់តាក់នឹងដើមឈើណាមួយធ្ងន់ណាស់ទៀតតែយ៉ាងណាក៏ដោយក៏យើងបានកាត់ដើមដំបងបានគួសមដែរនៅថ្ងៃដំបងនេះហើយតើតនេះគឺជាវគ្គបន្តនេះជាយុគទី2របស់ពួកយើងដែលដេកនៅដូនត្រឹកនេះនៅពេលប្ររពក្រោយហូបបាយហើយពួកយើងនាំគ្នាបង្កាត់ភ្លើងធ្វើភ្នក់ឲ្យគោរៀងរៀងខ្លួនហើយជាការធម្មតាពួកយើងតែនាំគ្នាអង្គុយលេងជជែកគ្នាពីនេះពីនោះតាមទម្លាប់របស់យើងប្រហែលជាម៉ោង8យប់ស្រាប់តែគោទាំងអស់ហើរព្រូព្រៀងរោគតែម្ចាស់ត្រែកនឹងទុះចាក់ខ្សែទៀងហើយចាប់ផ្អើលមិនទាន់គោ12នឹមត្រូវផ្អើលទៀងដាច់ខ្សែពីចំណងទាំងអស់រួចរត់ផ្អើលចោលកន្លែងអស់រលីងពួកយើងខំដេញតាមដែរតែជាការអិតប្រយោជន៍ព្រោះគោវាភ័យខ្លាំងពេកវាបានរត់យ៉ាងលឿនដោយគ្មានមកអង្គគឺដោយពាក្យគេនិយាយថារត់យកតែអាយុតែប៉ុន្មាននាទីប៉ុណ្ណោះគោរត់បាត់ស្រមោលតាញៀនប្រាប់ពួកយើងថាមិនបាច់តាមវាទេព្រោះគោវាបានធំខ្លាំងខ្លាដោយមានខ្លាមកក្រវែលគោពួកយើងម្ល៉េះហើយអូនណាមកខិតក៏មិនឈ្នះដែរដូច្នេះព្រឹកស្អែកនេះពុកនឹងចាត់ទុកកម្លាំងខ្លះឲ្យនៅទីនេះដើម្បីកាត់ដើមដំបងបង្ហើយនិងកម្លាំងមួយពួកទៀតត្រូវចុះទៅតាមរោគគោតាញៀនសុធន់និងអ្នករតេះ5អ្នកទៀតត្រូវចុះទៅតាមរកោពួកយើងចុះតាមរហូតដល់កងរៀងរៀងខ្លួនទៅរកោឃើញហើយទៅនាំគោទាំងនោះទៅទុំរតេះពីដូនត្រឹកមកតាក់ធ្នឹមនិងមកកងរៀងរៀងខ្លួនវិញតាញៀនលន់មាត់ថាអាគោទាំងអស់នេះចាំជាពូកែចំណាំផ្លូវមែនទែនវ៉េមើលចងាយផ្លូវ50-60គីឡូម៉ែត្រគោវារត់មករកផ្ទះឃើញនេះមិនចំជាអស្ចារ្យមែនទេបើមនុស្សខ្លះប្រហែលជាវង្វេងផ្លូវផងក៏មិនដឹងនេះជាហេតុការណ៍មួយដែលសុធន់ប្រទេសនៅលើទី1ដែលគោរត់ចោលរទេះដល់សែនឆ្ងាយហើយបានធ្វើឲ្យគាត់ជួបនឹងការនឿយហត់យ៉ាងខ្លាំងក្នុងពេលកាកម្មទៅកាត់ដើមដំបងនេះសុធន់បានខ្សឹបសួរហានខ្លាឯងមានចាប់អារម្មណ៍ខ្លះទេពីរឿងយើងលើកគ្នាមកកាត់ដើមដំបងនេះហេគ្នាបានចាប់អារម្មណ៍ដែរណាគ្រាន់តែមួយថ្ងៃដំបូងពួកយើងចុះតែមួយព្រូព្រៃដំបងត្រូវពីមួយរំពេចហ្នឹងហើយដើមដំបងទាំងនេះមិនដឹងដោះប្រមាណ10ឆ្នាំមកហើយតម្រាំបានវែងវែងល្មមយើងប្រើការបានយ៉ាងនេះតែយើងកាប់នេះហួសពីសេចក្តីត្រូវការបន្តិចហើយនេះចូលក្នុងរឿងកាប់បំផ្លាញទៅដឹងមិត្តអៀមានសំណាងជាងសុធន់ប្រោះគោរបស់អៀមិនបានទាញខ្សែដាច់ហើយរត់ចោលម្ចាស់ទេម្ល៉េះហើយអៀត្រូវនៅដូនត្រឹកបន្តទៀតនឹងទៅកាប់ដើមដំបងតលតែបានគ្រប់ចំនួនទើបមិត្តអៀដឹកដើមដំបងចុះមកកងវិញមកដល់ការដ្ឋានតាក់ធ្នឹមមិត្តអៀត្រូវឈប់សម្រាកមួយយប់ពេលក្បាលប្ររពមុនចូលដំណេកជាធម្មតាសុធន់តែញៀននិងមិត្តតិចដែលជុំគ្នានៅក្នុងរោងការដ្ឋានជានិច្ចយប់នេះមានមិត្តអៀនិងអ្នកដឹកដំបងនៅកងផ្សេងផ្សេងក៏បានមកដេកនៅទីនេះដែរពេលនោះមិត្តអៀផ្ដើមនិយាយទៅរកតែញៀនក្នុងឋានៈជាអ្នកនាំសារដែលផ្លូវឆ្ងាយពីកង4ពេកហើយកັບជួនពេលនេះខ្ញុំមានភារកិច្ចឡើងមកដឹកដើមដំបងផង
เติมขณะประเทียนกองเหล็กบุญคือเม็ดเปิ้ลหนึ่งประเทียนร้องคือเม็ดปนส้มเอาขยำนำเปี้ยมาจุ่มเรียบเม็ดปุกถาเม็ดปุกบานสดทนมาเชื่อจำนวนเจ็ดมือชนำดาห้อยแต่เอาเนี่ยทางกองบุญเมียนเกตการหมู่เมียนเยเปิดท้ายนี้เกี่ยสมสนาเป็นเม็ดปุกเอาไปบรรจุสดทนตรับต่อกองบุญซองเกวิ่ง นี่เจสมได้ระบอบปุ๊กประเทียนกองดาลเป็นแมนเจสมได้ระบอบชมเต้สมเม็ดปุ๊กยอลอาเซียสไตล์พ้องไอ้ดีเย่นี้ปุ๊กสตาร์บานเฮ้ยแต่ปุ๊กสมดำปรับตัวเม็ดเปิลหนึ่งเม็ดปนวิ่งพองถ่าปุ๊กมันอ้อยโกนทวนตัวรับตัววิ่งได้คาดไอ้เด็กเต้มันเปิลแต่ปุ๊กโยโกนทวนมาตีนี้ปุ๊กมันสนาสมโกนทวนนี้ปีกันหน้าสหกรณ์สวายเกียด อย่างปีกันหน้ารวยหายมันได้ลายเราไปนี่เกี่ยนเอาตายมันอ้อเจ็ดเอาตายตัวตู้ซอมโยกุนทวนเชื่อมตัวเวงเทียดการเดินปุกสนาสมกุนทวนปีกันหน้าสหก็การนู้ก็เมียนเนี่ยจุ่มเต้าหนุ่มปุกได้คือเม็ดเปิลแต่เชื่อกันหน้าสายแต่ใกล้จะร้องระบบขุมคือท้าสุดทวนนี่จะสัตว์ประจ่าหรือจะกรูทอมห้องการนู้ปุกบ้านนี่เย่ต่อต้นเกจบานะ คือปุกโยธาโกนทนนี้เจมนุบานก้าเจมนุสรลังปะเดวัดเป็นประกันนะปุกมันเลิกอุติห่อการเล่าสมรภูมิบังไก่การนุบัสนเขมรโกนทนเดนุสหกอยืงนึงจูบนกาอัดคลีนินท่านเมื่อไงเมื่อหยุบปุกเคยเจอเนกโกนทนเดกบานประหารใบเมาบ้านอ่ะคือเนื้อเฟิร์ฟทวนหลอดสนานี้แต่เขมรนามือขึ้นปีปรีกรรมระบบเนี่ยซะ จำนวนดังเม็ดเป๊กเลิกปีโกนทนพลอดถวยกรุนุ้มปุกมันเบาสลายปรับกันอาสาก่อหายได้คือปุกมันสู้เราเกยจังนุธาเมื่อปวยยืงจังออกเรียนนี่ตามเมียนเนี่ยน้ำเนี่ยเป็นเรียนมาปีกรูปุกมันนี่เย่จมห่อหนึ่งปิงมัดปรับปุกเกอหายเมียนเอาไว้เลี้ยงเตี้ยเต้ไม่ยางเตี้ยมาดอตินี่ปุกมันเมย์จิมนุขวักเนยอย่างนั้น ปุกตามเกณฑ์เมื่อจัดกำหนดหนึ่งจารยาระหว่างกุนทนโรดปุกโยธาปุกเมื่อมนุษย์มันคอซี่ปีแซกุนทนบรรช่วยเกกาจำกาจะทนมอยู่นี้บรรจานเอ็ดแกนเนียนี่เกี่ยวพอสมนาสหกอยืนแต่เมียนมนุษย์โดยกุนทนมาช่วยดาวยืนจังออกเนี่ยอีจังยิงไอ้ตรับตัววิ่งหายนำเปียกย่อมตัวปรับประเทียนกองบูนแทนตีถา ตัวโยกมนุษย์มวยคุ้มหมกดูก็ปุ๊บมันดูโกนทนได้มาบัพปุ๊บนี่เย่แบบนี้สหายย่อมเปลี่ยนเปียเอาไว้ตอบหนึ่งปกเตี้ยเต้ตายจำพวกเม็ดสุดทนนี้การเอาขนมกล่องย่อมย่อมตายสสายกระทาเจมนุลอ้อหนึ่งสักกรรมการเงียนะไอ้แล้วบัพปุ๊บจังตกกวาดไอ้เน่าจะมวยปุ๊บตอบตัวเตี้ยนุย่อมก็เมียนจัดเรียนหาได้เย็นเย่ ครั้งเปิดดาวตาเหียนในเยจมวยเอียนุสะท้อนบันเดกนกนองอังเรื่องนกบานหูได้แต่กัดเมียนเฮียนเยไว้ตั้งอ้อกัดกรันแต่ปรองสมารใดสนับปูเกดดาปินตุเลยสกามาเพียวระวักกวาดปนอเป็นนุสะท้อนได้เคยดาเปียบันเดกมวยเวียถาบกกลเมียนกู้กับใบโจตามเปียเกสสาเต้มาเยิงสีโจต่อตามเปียระบอกเกดได้ปริคลุ่นเป็นหูหาย เป็นหัวหายเยิ้งหนึ่งเหม็นอายจะแหลกสาเนาเพียบรึงปังระบอกรุนไอ้บานไล่แต่ตัวเชี่ยยังนากระดาวไอ้ก็สะท้อนโยธาตาเงียนตกเจ็ดเหลือกวาดหนึ่งบานช่วยกาเปียชีวิตกวาดได้กัดเหม็นบานซ่อมปึ้งปีตาเงียนสมใบแต่เปียมวยมัดเพิ่งแต่ซ่อยกนุสะท้อนบานสงับอารมณ์เจียงยุบหมุนหมุนกัดลุยสบายจัดมันในไอ้รวยหายก็ล่วงล้อขนมเรือไตรกาขนมเพียบเจียบกกลมีรูปดันเอารั้วดอตรมองตรมาไอ้ข้อเก๋หนึ่งรั้วนอดักสยาลดอแซนช่ายปีกรุษาระบอกรุนจะใน
ដែលបានធំក្លិនខ្លាដល់ស្ថិតនៅលើទីមួយ ដែលភ្លើឆ្ងាយពីកងបួនពេកនៅទឹកភ្នំខាងត្បូងបន្ទាប់មកតាញៀនបានចាត់ចែងកម្លាំងមួយក្រុមឲ្យចាំងលុបជ្រុងជា8ជ្រុងរួចគោទុកនៅទីនោះ
ឯសសរដែលចាំងរួចហើយនឹងត្រូវដឹកចុះទៅសហករជាបន្តបន្ទាប់នៅពេលដែលរទេះនៃការដ្ឋានតាក់ធ្នឹមចុះទៅដឹកស្បៀងម្ដងម្ដងបន្ទាប់ពីការដឹកដើមដំបងពីដូនត្រឹកមកតាញៀនមានបំណងចង់ចុះមកមើលគ្រួសាររបស់គាត់នៅឯកងទួលរកាតាញៀនបានកំណត់ថ្ងៃជាមួយសុធនដើម្បីចុះមកដឹកស្បៀងនៅសហករណ៍របស់ខ្លួនមុនពេលថ្ងៃកំណត់រទេះ4ត្រូវផ្ទុកឈើដែលពួកជាងបានអាទុករួចហើយតាញៀនបានដាក់ឈើមួយរទេះដែរនិងមានដំឡូងបន្តិចបន្តួចយកមកផ្ញើគ្រួសាររបស់គាត់ផងព្រឹកព្រលឹមស្រាងស្រាងពួកយើងបានចេញដំណើរដោយសពដងនៅតែធ្នឹមនិងអន្លង់មានមេឃស្រឡះមានពពកបាំងបិទព្រះអាទិត្យទេយើងម្នាក់ម្នាក់ត្រេកអរណាស់ដែលឃើញមេឃមានមេត្តាមិនបង្អុលភ្លៀងនាំឲ្យយើងមានការលំបាកអ្នកខ្លះហួចអ្នកខ្លះច្រៀងរអ៊ូរអ៊ូដោយសប្បាយចិត្តព្រោះគោដើរបានលឿនមួយទៀតពួកគេនឹកឃើញថាថ្ងៃនេះពួកគេនឹងបានទៅដល់ផ្ទះមុនថ្ងៃលិចហើយអាចជួបប្រពន្ធកូនមុនពេលយប់ជ្រៅតែអកុសលពេលមកដល់ភូមិរងហត់ភ្លៀងក៏ចាប់ធ្លាក់ដូចហែកមេឃពួកយើងទាំងអស់គ្នាទៅទឹកជោគនិងរងាញ័រពោះញ័រមាត់វាអាចផ្លូវរទេះដែលស្ងួតដែលជាមានទឹកលិចប្រែទៅជាមានភុងដោយអន្លើអន្លើដែលជាហេតុឲ្យគោមានការពិបាកនឹងការអូសរទេះព្រៀងមិនរាំងទេចេះតែធ្លាក់បន្ថែមមករហូតបានធ្វើឲ្យដំណើររបស់យើងយឺតយ៉ាវរាប់ម៉ោងដល់ផ្លូវរទេះកន្លែងមានភក់និងភុងយើងអាណិតដល់គោដែលយើងប្រើនេះណាស់ព្រោះវាខំអូសទាញរទេះដោយប្រដាប់ប្រដួសទៅអាចរើពីភុងមួយរួចដំណើររបស់យើងមានមកដល់បឹងវាលផ្ទៃមេឃចាប់ងងឹតឆ្លងបន្តមនុស្សម្នាតាមកងបានចូលនិទ្រាខ្លះហើយហើយភ្លៀងក៏នៅមិនទាន់ដាច់ស្រាប់ទៀតពួកយើងមានតែក្រណាត់កៅស៊ូម្នាក់បន្តិចត្រឹមតែគ្របបាល់នឹងដងខ្លួនខ្លះប៉ុណ្ណោះតែមិនអាចការពារនឹងការទទឹកភ្លៀងបានគ្រប់គ្រាន់ទេណាមួយពេលខ្យល់បក់មកម្ដងម្ដងយើងត្រូវជាក់នឹងរងាស្ទើររឹងពោះអស់ហើយប្រហែលជាចិត្តម៉ោង9យប់ទើបពួកយើងបានមកដល់កន្លែងរោងជាងឃុំសំណាងល្អនៅពេលនោះមានជាងខ្លះមិនទៅផ្ទះគេដេកនៅរោងជាងនោះពេលដឹងថាពួកយើងបានចុះមកពីតាក់ធ្នឹមគេបាននាំគ្នាជួយពួកយើងមួយដៃមួយជើងម្នាក់ដើម្បីលើកឈើចេញពីរទេះពួកយើងគ្របគ្រប់គ្នាអស់ឈើពីរទេះហើយតាញៀនក៏លាអ្នកឯទៀតរលាប់ទៅផ្ទះគាត់ចំណាយសុធន់និងពីរអ្នកទៀតនោះបានបរទេះតម្រង់ទៅទីស្នាក់ការសេដ្ឋកិច្ចឃុំដើម្បីចូលជួបមិត្តវ័ននិងបានស្នើសូមស្បៀងយកទៅសមរភូមិតាក់ធ្នំវិញឲ្យបានតាន់ថ្ងៃខានស្អែកតែពេលទៅដល់កន្លែងសេដ្ឋកិច្ចសុធន់បានឃើញទីស្នាក់ការនោះពន្លត់ភ្លើងជាងជាងអស់ទៅហើយហើយកាត់រោគមើលមិនឃើញនរណាម្នាក់សោះកាត់នៅចាំមួយសន្ទុះនៅតែមិនឃើញមានអ្នកណាដើរចេញចូលទៀតប្រហែល15នាទីក្រោយមកសុធន់បានប្រាប់ឲ្យអ្នកពីរអ្នកទៀតនោះបរទេះទៅផ្ទះរៀងៗខ្លួនហើយសុធន់ក៏បានដាច់ចិត្តបរទេះចេញពីទីនោះហើយក៏សម្ដៅឈ្មោះទៅផ្ទះរបស់កាត់ដែរដល់ថ្ងៃស្អែកសុធន់បានដើរពីកង4ត្រឡប់មកជួបនឹងមិត្តវ័នសុធន់បានឃើញមិត្តវ័នអង្គុយនៅលើគ្រែមួយក្នុងទីស្នាក់ការរួចគាត់និយាយទៅកាន់មិត្តវ័នតាមទម្លាប់ធម្មតាមិត្តបងខ្ញុំចុះមកពីសមរភូមិតាក់ធ្នឹមមកស្នើសុំបាស្បៀងសម្រាប់ការដ្ឋានរបស់ពួកយើងដែលនៅឯចំការតាក់ធ្នឹមមិត្តឯងទៅតែមកដល់ទីនេះឬអ្វីពួកខ្ញុំបានមកដល់តាំងតពីយប់មិញម្ល៉េះអូស្មានេះមានឯងទៅតែមកជួបខ្ញុំខ្ញុំមកដល់ពីយប់មិញមកដល់យប់ជ្រៅបន្តិចហើយតម្រឹមតែទម្លាក់ឈើពីរទេះហើយម៉ោងប្រហែល9កន្លះទៅហើយពួកយើងបានបរទេះមកទីនេះហើយរកមើលមិត្តបងដែរតែខ្ញុំមិនបានឃើញមិត្តបងសោះហើយភ្លើងជាងគៀងក៏បន្លត់អស់ហើយទៀតមួយទៀតខ្ញុំនៅអង្គុយចាំអស់មួយសន្ទុះធំក៏នៅតែមិនឃើញមិត្តបងដដែលទីបំផុតខ្ញុំក៏សម្រេចចិត្តបរទេះទៅផ្ទះខ្ញុំសិន
เฮ้มันไอ้เพื่อแบบนี้มันจำเต่าเต้นะคือเต่าแต่เราจำชั่วจำสั้นมุ่นต้องเติบเต้นบอกครูนฉันมันดังทาปัวในไอ้ดังออกเนี่ยนี่ได้จะมาไปส่งเลิมดำมาดองตามินลุยโยกระบอกสมูหาเพียบโดยเจียงก็ดำโลงหรือระบอกหาไว้คลาสติสต่อไอ้กระซาระบอกปัวครูนได้หรือเต้ ผู้ยิงขยมมันบานลุยระบอบสมุหะเพียบเอาไว้มาเอากรุซาระบอบยิงขยมเต้หายเรื่องนี้คณะสมรภูมิยินกัดกับบ้านอันเชยเมาจึงมุ้ยผู้ยิงขยมได้เชิงการคณะสมรภูมินั้นกับบ้านรุมลบบ่มเปี้ยนเลยฉบับสมุหะเพียบระบอบการได้นะควันหน้าก็เว้ยได้คณะสมรภูมิลุยระบอบสมุหะเพียบยกตะไอกรุซาระบอบครัวนู่นองค์การมันตุกจัดเลื่อนในนาดังอ่ะ สุทนกิดขนมจัตตานี่เจียสนางรอได้ดากัดเมาปิยุบเหม็นตายมันบานจูบหนึ่งเม็ดวันนี่ประเซนจีจูวินุเม็ดวันนี่หนึ่งเจ้ากัตตากัดบรรลุดำโลกระบอสมุหะเพียบเป็นขานตัวใบดำโลงนุกัดดำในครุนไอ้เราเกล้าเมาถือการ่วมกระดาวิไอ้หนึ่งคณะสมรภูมิบานอนุญาตไอ้ดำเตลครุนกระดาวิก็เม็ดวันนี่มุกตายหนึ่งเจ้ากัด ถ้าลุยระบอบสมุหะเพียบจะสดายเมนหายเรื่องราวนี้เวียนหนึ่งเต้าจีอย่างนาเจนุคือเยิ้งเป็นอาสมานเตาไล่พอตางจะสดายแบบนี้จะอาจเป็นเชี่ยเอาอยู่เทียจับสะท้อนเป็นจูนต่อองค์การเลอมวยรุ่มปิกเป็นรู้สะท้อนในขนมจัตตาอัตมาอันจับก้นมาเป็นนิสิตดังรุ่มปิกนู้สะท้อนในเคยท่าอัตมาอันเป็นอาจเนื้อเงียบบานเต้คือเตาเวียบ่อเตาเวียวิ่ง มุ่นหนึ่งสับกับบานต่อต้นหนึ่งเวียนได้เม็ดบองส้มก็เมียนประสาทิชนะเยอะมั่มราองกาแต่มวยโดยขี้เพียงเป็นกบัดหนึ่งองกาโดยเม็ดบองอีจังได้เปลี่ยนนี้เม็ดบองไอเอาเกย์ต่อชายเชนอบเด็กยมบ่เคยเมียนดำลงหรือระบอบสมัวเพียบยังเขียมบานลุยมาปีจมกาแต่ทนมเมนุส้มเม็ดบองถือตกยมต่อตามฉบับระบอบองกาจ้อ เราลือสะท้อนในเย่มุดมัมบานนี้เต๋อเม็ดวันบานกายปลากับเกริยาเมาท่ามาดาวิงองค์ก็เหมือนต้นบานเป็นนี่เด้นะทางกองเลยใบเกบานรับเฟืององค์ก็เอาเยื่อประมวยเบาเกนึ่งดักมาเอาเยื่อหนอไงอย่างนี้นี่ใช่ไหมเม็ดไอ้ไอ้มาโยกหนอเป็นไอ้นี่บานไอ้กราวปีองค์ก็หนึ่งอัมเบลตาเม็ดบองไอ้ มีนจิตใจเงียบหรือใจประละเอาไว้คลาดได้ด้วยบ้านองค์กรนุ้งวิเชียรสำนางหน้าตาให้ไม่ได้เคยทำให้เรากองถึงอ้อหางกลายนี้ก็มีนมาโฮบด้วยแต่เนียจังเป็นสุทนได้แจ้งปิติสนาการสาธิกัยเมาส์กัดคิดเคยปีกาต่อต้นสมเด็จจมวยมิดวันอากัดบานเตียงจิตรุสได้มวยถ่าเนเปิลคลาหังซาอายุ ต่อต้นหนึ่งหางซาบ้านลาตะพอลออดได้เราทั้งให้กำหนดเตาลางตัวจมกาแต่ถนุมวิ่งนับเป็นปึกปรุงนี้สุทวันบ้านหมอกดอลตีสนาการใส่ตะไคร้คุ้มมุนเก๋มวยสันตุเตาเคยเนี่ยจมนุ้ยปีเนี่ยบอร์แต่หมอกดอลหายประหารดับพรำนาทีกลายเมาเตาเคยแต่ยินบอร์แต่หมอกดอลได้เมียนสตรีมันเนี่ยอายุประหารจิตห้าสิบชั้นหนึ่งโกนเขมรประมุ่ยเมียนอายุประหารดับชั้น นึ่งเพลงไรมุ้ยเป็นอายุประหารปรำชั้นองคุยขนมรถเต้บอกกวดคุณทนคือเยื้องบานมาดอกรูปเนี่ยหายอยู่หนูแต่ยิ้นสู้สะทนบานปุ๊บปู่ยื้องบานมาดอกอ้ายคือปู่ยื้องจำแต่ปุ๊บเนี่ยยังบานองค์กรประมวยเบาหายปู่ยื้องบานเลิกด่าองค์กรต่างนุ๊กขนมรถเต้เรื่องเรียนครูนอ้ายได้ดิฉันนั้นเป็นจำบัดด่าองค์กรขนมรถเต้ปุ๊บเต้ อ๋ออีจังอ๋อไอ้ปุ๊กติดท่าเป็นจังด่าบ่ไว้ได้แต่เป็นนี่ปุ๊กมันโยกไม้เวียนกโกนตัวปีเนี่ยแต่เนื้อจมูกไอ้จมกายยืนฟ้องบัดดังก่อเตี้ยหนึ่งโรคกันไหลจีหนึ่งเคยเด้กนปุ๊กโยมีหนึ่งโกนตัวโตแต่เนื้อจมูกแค่นู้จะกาประสานะคือนำไอ้ปุ๊กเลยเมียนกาบารมีกรุษาดาวเหนือช่างไอ้ปีเพลปีจรมอหรือบ่ปุ๊ก ไปนี่ไปเยื่อหมกจุ่มขยายยังกระเจนนำมาพริมแต่เมื่อนึกใจนำมาปุกโจดจูบเม็ดวันนั่นได้นำไปปีกรอกไก่กาคลาคลาปุยเยื่อเนี่ยวอร์เตนังกรัวซาในคณะสมรภูมิเยียนพ้อง
บันเวลตรอลับเตอสมอรภูมิไปรเจตนุ่มวิ่งตามกาลกำหนดกะบอร์เตนี้จ่อรือลาวเตอเจตนุ่มเตอจำนายเปิลมือไงปิงจึงกาลเลิกปีมือไงในสาได้เหมือนพงในชนะกาจ่อลาวอาเธออาเนเธอดำน้าออกกำลังหนึ่งทุ่งทับครั้งนะ แต่จีเพื่อเกิดดอกองกาขมายกระหอมดามหายยังเต้าไตบําปิงเติบยังอายรัวบานการรัวเนื้อมวยระยะเนื้อสมอรภูมินี้หายการจ้องลางตัดดักปุ้ยดำนำปีสโลกทางเลือดทีดเพื่อไอสุดทนบันสเกลภูมิซาเนื้อสโลกเลือดตั้งนู่บานเจ็บชะบะสมอรภูมิจมกาเตะถนุ่มเจียการทานมวยดาวเนื้อได้ระยะปีภูมิเนี่ย จากการทานดันเอาจำกันดาวไพรระหาวทานหายแทบนอเลิกฝ่องเรียบนอตื้อเนรไดในกรงบัดดมบองไพรเจตนุ่มเมียนจงไงประหารหาสับกิโลเมตรปีกรงบัดดมบองหายในจงไงประหารสามสับกิโลเมตรทางเชิงพนุ่มกระวานบาหนีเยอเงยยลไพรเจตนุ่มเนาจนลักกันดาวคือขังการเมียนสรกกะกระล้อ ทางเชิงเมียนภูมิกังหอดอันลวงเมียนหนึ่งเฉาะโรกาทางเล็กเมียนภูมิจำลองกุ้ยหนึ่งสตึงสังกายไอ้ทางตะบงเมียนสตึงโต๊ดทางตื้นนิรดัยเมียนภูมิชายเวลภูมิจำกาสตึงกระยุงหนึ่งสลักสมโลดเนาตู้เตาสเพียดใดเนาตามวิลรบะเจียดใดระบายใต้เจียดใดกันเด่งเมียนปวกเมา เจดได้แต่เมียนชีเจียนอ่อนนะเมื่อตามดองโอเมียนดามเชอร์ติลท่อมถ่อมหายขั้วสันล่ำไอ้ขนมไปถ่อมเมียนเชอร์ซับหมกหายจราอันเจเชอร์แต่เมียนทำลายเตี้ยทองโดยเจ็บเบงเนียงนุ้นกระยุ้งหลัก อารมณ์ในเรื่องเป็นสัตว์จิตกรุบกรอบอ่านยำสมแสลกการอ่านสืบเพ้าเรื่องกุ๊กเมียนอากีหรือบอลลูกิมเนี่ยโกรยแต่เป็นแอสเซนจำไงกล้าวยังเลยโยมาอ่านจุดสัตว์บรรทออรับไงนี้ส่งออกกุ้นหนึ่งจุดเรียบเรียบ